네, 여러분 안녕하세요. 김영주입니다. 영주먼입니다. 제가 지금 오늘도 배그를 할까 생각하는데요. 배그 했죠? 네, 근데 제가 피가 왜 이렇게 달았냐면 제 기장 안에 들어가가지고 지금 제가 여자 캐릭터를 가져와서 근데 옷을 바꿨거든요. 처음에 시작할 때 어떤 사람이 어떤 여자 캐릭터가 옷을 주는 거예요. 그래서 저는, 한번 입어볼까 했는데, 계속 제 옷을 뺏어가요. 그래가지고 바꿔 입게 됐습니다. 그 점은 양해 부탁드립니다. 그래서 제가 지금, 자기장 안에 들어가야 되거든요. 근데 몇 킬로가 진짜 너무 많이 남았어. 레드존에 죽을 수도 있습니다. 레드존에 죽을 수도 있어. 그래서 빨리 튀어야 돼요. 지금 빨리빨리 가야 돼요. 레지돈이 활성화하기 전에. 근데 여기까지는 못 가. 500 얼마나 남았어. 여기까지 하면 1000km가 넘어. 1000km를 어떻게 가? 여자 캐릭터 안 들고 왔으면 진짜 진짜 죽었을 거야 그냥. 왜냐하면 여자 캐릭터가 달리기가 빨라요. 남자보다. 남자는 피가 많기 때문에. 예. 남자는 피가 많고 이제 여자는 플레이어건 있다. 야, 플레이어건 저거 뺐자. 저거 뺐자. 우리 팀이니? 야, 저거 뺐자. 플레이어건. 우리 팀 아니야. 오. 지금 알아서 잘 피해가야 돼요. 오케이, 없어졌다. 없어졌고, 일단 기다려. 비행기가 아직 안 왔어. 비행기 아직 안 왔다. 자기장 또 온다. 씨. 자, 오죠? 비행기 오죠? 망했다. 망했다. 차도 없어, 차. 차 있다. 구급상자 없고 붕대가 있기 때문에 지금 차 타고 빨리 가야 돼요. 차가 왜 여기서 나와? 제발. 붕대. 빨리. 지금 플레이원이고 나발이고 그냥 빨리 뛰어! 가속! 지금 플레이원 제가 보고 뺏으려는데 보고 못 뺏어. 그냥 뺏지마. 오. 오케이. 앞으로 쭉 가. 다행이다. 팀원들 만났어. 오씨. 다행이다. 여기 보급 있다, 보급. 다행이다. 왜 운전 못해?
다음 보급에 사람이 있나? 없다. 사람은 없어. 비어있네? 이거 뭐야, 왜 다 부르나? 플래곤 나이스? 안전한 곳으로 가야 돼. 지금 방금 보셨죠? 지금 방금 전에 여기 근데 플래곤 왜 다 썼구나. 다 썼네? 다 썼어. 사람 있다, 사람 있다. 아, 이 사람들 못하는 것 같아. 제가 맨날 운 좋아가지고 잘하는 사람만 걸렸잖아요? 근데 이번에 좀 못하는 사람 같다. 예. 내가 운빨로 이겼는데. 차가 한 명 있어. 빠르죠? 보급 있는 데 있네. 지금 갈 수도 있어요. 자기장 빨리. 자기장 좋아, 자기장 좋아. 자기장 좋아. 저기 보급 연기 나는 데가 어디지? 아니, 보급 먹고 싶지만 먹으면 안 돼. 뭐야? 비비기? 오. 비비기? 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 아우, 눈 아파. 어우. 자, 어떻게 될까? 와, 엄청 떨리는데? 얘 사방이적이야. 이게 지금 보급 상자에 들어있는, 아니, 상자 아니야. 이 밖에 들어있는 이 총 있죠? 얘가 3번님이 먹은 거 총. 요게 그거거든요. 저 스킨. 디아블로 어쩌고저쩌고 스킨. 이 상황이 보급. 자기장 다가와? 이거 어디로 가야 돼? 안으로 가야 되네, 더. 이쪽으로 갈 수도 없고. 어떡하지? 아, 팀킬하면 안 돼.
지금 수류탄도 없기 때문에. 들어가자. 왜 안 와? 컴온. 다 외국분이야. 됐어. 보급상자가 있네. 여기에 사람이 있을 거야. 100%. 없을 리가 없어. 오우, 이거 어디 갔어? 기울여서 이렇게 하는 거 없네. 어디야, 어디? 야이씨. 살려줘야지. 뭐 하는 거야? 뭐야, 왜 안 살려줘? 왜 안 살려줘? 씨. 안 살려줘서. 어쩔 수가 없네요. 네, 여러분. 오늘 영상은 여기까지고, 다음 시간에 다른 컨텐츠로 되돌아오겠습니다. 여러분, 안녕히 계세요!